원래 오캠용 텐트를 가지고 와서 야침 깔고 편히 자려다가 그냥 귀찮아서 백패킹 텐트 쳤어요. 지금 텐트는 이렇게 다 쳤고, 근데 제가 비 오는데 타프를 안 가져와서 우선 이거 제가 입고 있는 이 우비가 타프도 되거든요. 그래서 지금 이거로 타프를 쳐야 될 것 같아요. 구멍에 물이 들어가니까 이렇게 해서 조여주고, 얘네들을 좀 풀러서 타프를 쳐야 될 것 같아요. 바닥에 이 끈이 또 하나 떨어져 있어요. 누가 나한테 선물처럼 떨구고 간 것 같아. 신기해. 길진 않지. 빗물 때문에 얘네가 여기에 착 붙어가지고 완전 고정이 됐어. 나 이렇게 자면 되겠다. 잠자리 완성. 네, 쓰던 화롯대 그대로 가져왔어요. 너무 덥다. 와, 너무 시원한데? 제가 이거 삼계탕 해 먹으려고 닭을 사왔는데 이 약재랑 같이 끓일 거예요. 아, 근데 얘가 여기에 안 들어갈 것 같은데 들어가려나? 딱 들어가는구나. 아, 근데 뭔가 구워 먹고 싶기도 해서 좀 씻어 올게요. 그냥 다 삼계탕을 할까 아니면 반은 구워 먹을까? 아, 고민되는데.
나머지 닭은 여기다 구워 먹을까? 다 잘랐어요. 여기에 이제 구워 먹을 것만 다리, 날개, 닭가슴살 이렇게 이따 구워 먹으면 될 것 같아요. 이거 한번 씻어 와야겠다. 우와, 냄새 진짜 대박이다. 우와, 제대로다. 심각하다. 진짜 완전 삼계탕 냄새예요. 진짜 맛있겠는데? 해 먹으려고 이것도 사왔어요. 우선 이거 씻어 와야 돼요. 불이 죽으면 안 돼. 문제는 이거를 버무릴 그릇이 없어요. 여기다 할까? 와, 그거로 섞였어. 대박. 완전 맛있게 됐어. 너무 맛있어. 진짜 백숙을 먹어봐야겠다. 짜라짜라짜. 오, 대박. 와, 완벽하다. 이제 그만 끓여도 될 것 같아. 와, 대박인데? 우와, 진짜 맛있겠다. 말도 안 된다. 와. 너무 맛있어요. 역시 바로 해 먹어야 진짜 맛있는 것 같아. 여기에 이렇게 해서 닭을
와. 진짜 맛있는데? 와. 와. 짠. 와. 국물을 좀 데워야겠어. 오. 벌써 이게 이렇게 익었어요. 우와. 대박. 진짜 잘했네. 뻑뻑살은 뻑뻑하니까 여기다가 좀 잘게 부셔놓고 찢어놓고 국물이랑 같이 먹어야겠어요. 듬뿍 묻혀 먹어야 돼. 맛있겠다. 너무 맛있어. 장작이 비 때문에 다 젖고 있어. 이렇게 여기 말려야겠다. 여기다가 밥을 해 먹어야 될 것 같아요. 죽을 해 먹자. 죽어가는 불씨를 지금 살려서 닭죽을 해 먹을 거예요. 누룽지맛 나는 쌀. 이거 여기 넣고 끓여볼게요. 맛있는 죽이 되거라. 지금 갑자기 비가 엄청 많이 내리기 시작했어요. 아, 너무 좋다. 근데 비 많이 내려도 너무 좋다. 죽이 다 됐으려나? 된 건가? 오, 맛있겠다. 우와, 맛있겠다. 진짜 이거 너무 맛있을 수밖에 없다, 이거. 우와. 대박. 지금 잠깐 설거지하러 갔다 온 사이에 비가 갑자기 너무 많이 와서 불이 죽었어요.
글씨를 다시 살렸어요. 비가 지금 더 많이 내리고 있어요. 비가 내리니까 제가 부침가루 가져왔거든요. 아, 너무 작은데? 와, 맛있겠다. 그러면 이 그릴 옆에는 오징어 잎꼬치예요. 이거 여기 옆에 부어볼게요. 오, 대박. 살짝 망했는데 나쁘지 않아. 와, 살았어. 근데 붙어가지고. 타프가 되게 생각보다 되게 엄청 튼튼하네요. 비도 안 새고. 너무 좋은데? 엄청 든든한데? 맛있다. 아. 짠. 오, 됐다. 아, 물을 좀 많이 넣나? 짠. 새소리. 맛있겠다. 와.
텐트랑 내 옷 색깔이랑 똑같은데? 오늘도 잘 놀다 갑니다. 안녕.